าอารามเรืองรองผ่องฟ้า สืบสานนานมาล้านนาแดนไทย วัดพระบาทอุดมน้ำบ่อสาวา เล่าขานกันมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 29 เดือนสิงหาคม พุทธศักราช 2568 ซึ่งตรงกับเดือน 10 ใต้ เดือน 12 เหนือ ขึ้น 6 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้เป๋นวันศุกร์ วันสุดท้ายของสัปดาห์ วันนี้กรมอุตุนิยมวิทยาก็แจ้งข่าวว่าฟ้าฝนได้ลดลงจางหายไป แต่นั่นแหละก็มีประมาณ 50-60 เปอร์เซ็นต์ ฟ้าฝนตี้มันตกลงมานี่มันตกเป๋นบางตี้บางแห่ง ต๋ามตี้เฮาได้ทราบข่าวกั๋น ตี้เกิดฟ้าฝนลมแรงน้ำทุน้ำถั่ง ตี้อำเภอแม่แจ่มเน่อญาติโยม อำเภอแม่แจ่มนี่ โอ้ ผู้คนเสียชีวิต บ้านจองถูกน้ำทุน้ำพัง คนหายก็มี คนหาย เฮาดูข่าวโทรทัศน์ คนปัดปาดจากกั๋นหายไป เกิดทุพพิกภัย น้ำท่วมน้ำหลาก อันนี้เฮาก็รอฟังทางก๋าน และก็บางทีทางโอกาสอำเภอฝางเฮา ก็คงจะได้ไปร่วมซับน้ำต๋า ปี้น้องตางอำเภอแม่แจ่ม ครับ อำเภอแม่แจ่มนี่ก็เป๋นปี้น้องศรัทธาตี้อยู่หลังเขาดอยอินทนนท์ ญาติโยม ลงไปตางซ้าย แยกซ้าย พอเถิงปากตางขึ้นบนด่านดอยอินทนนท์ ตรงไปเป๋นดอยอินทนนท์ ลงซ้ายไปเป๋นหุบเขาอำเภอแม่แจ่ม เป๋นอำเภอตี้อยู่ในหุบเขา ปี้น้องก็ฮู้จักมักคุ้นกั๋นดี สัญลักษณ์ของอำเภอแม่แจ่ม ก็คือสิ้นตี๋นจก สิ้นตี๋นจก เป๋นสัญลักษณ์ เปิ้นจะนุ่งชุดของอำเภอแม่แจ่ม และอาหารก๋านกิ๋นอำเภอแม่แจ่ม ตี้ขึ้นจื้อนั้นก็คือจิ๊นหมก ญาติโยม จิ๊นหมกกับน้ำพริกฮ้า จิ๊นหมกกับน้ำพริกฮ้า เปิ้นจะเอาจิ๊นแต่ก่อนสมัยโบราณ จิ๊นควายนะ สมัยโบราณแต่ก่อนเนี่ย เปิ้นบ่มีตู้เย็น บ่มีตี้เก็บ ก็เอาจิ๊นนั้นมาตากแห้ง บ่อั้นก็ได้ห่อจิ๊นไว้ก่อน เอาขึ้นห่อจิ๊นเอาไว้ ใส่ไม้เส้าเสียบไปบน ไว้หลังคาหรือเก๊าไม้เอาแขวนไว้ พอมัน 3 วัน 7 วันมันอุตุ มันสาบ แล้วเปิ้นเอามาหมก หมกหื้อสุก เสร็จแล้วก็เอามาจิ้มกับน้ำพริกป๋าฮ้า อันนี้อำเภอแม่แจ่ม ญาติโยมท่านสาธุชนตังหลาย วันหลังเฮาจะไปเยี่ยมเปิ้นนะ ไปเยี่ยมตี้เปิ้นน้ำทุน้ำพัง น้ำท่วมน้ำหลาก จะได้เชิญชวนคณะสงฆ์และศรัทธาญาติโยม อำเภอฝางเฮาเนาะ อำเภอฝางเฮาได้ไปร่วมรับฟังเหตุฟังก๋ารก่อน เพราะว่าในช่วงนี้เป๋นช่วงตี้ฉุกละหุก ตี้ไหนก็จะมีกิ๋นมีตานงานเข้าสลาก รอจังหวะดีๆ เฮาจะได้ไปแอ่วอำเภอแม่แจ่ม ไปเยี่ยมมอบของตี้มีอยู่ จ้วยกั๋นบริจาคหื้อฮอม เป๋นปัจจัย เป๋นของใจ๊ของสอยเนาะ ญาติโยม อันนี้ไปจ้วยกั๋น เวลาอำเภอใดจังหวัดใด เกิดทุพพิกภัย ภัยตี้เกิดจากธรรมชาติ น้ำท่วม น้ำหลาก น้ำทุ น้ำทัง คนเสียชีวิต อย่างบ้านเฮาเกยมี เปิ้นก็มากั๋นเน่อ เปิ้นก็มากั๋นหลายจังหวัด ทีนี้อำเภอแม่แจ่มก็ประกาศกั๋นไปทั่ว เป๋นภัยตี้ตางอำเภอประกาศประสบภัย ใผอยู่ใก้อยู่ฮิมก็ไปแอ่วกั๋นเน่อ ปี้น้องญาติโยมขึ้นสีขาว ปี้น้องศรัทธาญาติโยมฟังข่าวนี้ อาจจะไปเป๋นครอบเป๋นครัว อาจจะจวนกั๋นไปเป๋นวัดเป๋นวา มีของใจ๊ไม้สอย เป๋นน้ำคุน้ำโพง เป๋นอะหยัง เป๋นสังฆทาน เป๋นของแห้งของเหี่ยว ข้าวสุกข้าวสารอาหารแห้งก็เอาไปร่วมกั๋นนะ ไปร่วมกั๋น บางต้านบางคนนี่ โอ้ น้ำปั๊ดปาไปหมด บ่เหลือบ่ค้างหยัง แม้แต่เสียชีวิตก็ยังมี เซาะหายังบ่ปะเตื้อก็มี อันนี้เป๋นความแฮงของน้ำตี้ลงจากเขาจากดอยมาเนี่ย แจ้งหื้อญาติโยมต้านสาธุชนตังหลายฮับทราบ วันนี้ก็มีงานบุญนะ งานบุญก็คือ เริ่มต้นก๋านทำบุญสลากพัดวัดเจดีย์งามเนี่ย ญาติโยม วัดเจดีย์งามเป๋นวัดเก๊าวัดเดิมวัดตั้งศูนย์กลางของอำเภอฝางเฮา วัดเจดีย์งามจะตานเข้าสลากพัด โดยมีท่านพระครู ท่านเจ้าคุณพระราชกิตติสุนทร เจ้าอาวาส พร้อมด้วยพระสงฆ์องค์เณรศรัทธาญาติโยม ก็จะเริ่มต้นก่อน จากวัดเจดีย์งามวันนี้ วันนี้ก็เป๋นวันแต่งวันดาของศรัทธาวัดพระพุทธบาทอุดมนะ พระพุทธบาทอุดมดาวันนี้ วันพูกวันเสาร์ เฮาก็จะร่วมกั๋นทำบุญสุนตาน ตานเข้าสลากพัด สำหรับผู้ปฏิบัติธรรมวันเสาร์นั้น เฮาก็เลื่อนออกไปนะ เลื่อนออกไป คือเฮามีงานใหญ่ งานใหญ่ก็มาร่วมกิ๋นร่วมตานกั๋น ญาติโยม อันนี้ก็ขอเชิญชวนทุกท่าน มาร่วมกิ๋นร่วมตานงานเต้าเข้าสลากพัดของวัดพระพุทธบาทอุดม วันตี้ 30 นะ แต่วันตี้ 31 นี่ก็เป๋นวัดสลีดอนไจย สลีดอนไจยนี่ใก้กับวัดพระบาทอุดมเนี่ย จะตานวันอาทิตย์ วันตี้ 31 อันนี้ก็แจ้งหื้อญาติโยมท่านสาธุชนตังหลายมีโอกาสและเวลา ก็ไปร่วมกิ๋นร่วมตานตวยกั๋นตังสองสามวัด และก็วันตี้ 30 วันพรุ่งนี้ ตังเหนือปุ้น วัดต้าตอนนะ ญาติโยม วัดต้าตอนนี่มาตรงกับวัดพระบาทอุดม ก๋านตี้หัววัดเติงกั๋นมาตรงกั๋น เปิ้นว่าสุมะ สุมะ อู้กั๋นสุมะ หัววัดบ่ไปหากั๋นละ แต่ก็ประชาสัมพันธ์ว่าใผอยู่ใก้ตี้วัดต้าตอน วัดหลวงพ่อเจ้าคณะจังหวัดเชียงใหม่ หลวงพ่อพระเทพมังคลาจารย์ ต้านเจ้าคุณพระราชปัญญาเวทีก็ไปฮ่วมกั๋น ฮ่วมกิ๋นฮ่วมตานเน่อ ญาติโยม สลากพัดนี่เป๋นงานประเพณีของล้านนา ของปี้น้องตางภาคเหนือ โซนเหนือล้านนาเฮา เปิ้นก็จะเริ่มกิ๋นเริ่มตานตั้งแต่เดือน 12 ออกเป๋นต้นไป ครบก๋ำหนด 1 เดือน อาจจะเลมเลือนไปเถิงเดือนเกี๋ยงเดือนยี่ แล้วแต่โอกาสและเวลาของวัดใดตี้มีความพร้อม อันนี้ก็แจ้งข่าวบุญข่าวกุศล ญาติโยมต้านสาธุชนตังหลายฮับทราบ ตะวานี้ก็ไปร่วมกั๋น ร่วมกั๋นเจริญพระพุทธมนต์ ตี้วัดศรีบุญเรืองสองแคว วัดศรีบุญเรืองสองแคว เจริญพระพุทธมนต์วันตี้ 28 ทุกเดือนนะ ก็ถวายเป๋นพระราชกุศล แด่พระบาทสมเด็จพระเจ้าอยู่หัววชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 นะ ตรงกับวันเกิดของต้านวันตี้ 28 และนอกจากนั้นถวายเป๋นพระราชกุศลแก่สมเด็จพระนางเจ้าพระบรมราชินีนาถ พระบรมราชินี พระบรมสานุวงศ์ทุกๆ พระองค์ เป๋นสถาบันกษัตริย์ ก็ตางวัดศรีบุญเรืองเปิ้นก็จัดก๋านได้ดี มีเก้าอี้นั่ง มีเป๋นโซนในศาลาหลวง ศาลาก๋านเปรียญ พระเจ้าพระสงฆ์ก็เต๋มไปหมด ก็ต้องขออนุโมทนากับวัดศรีบุญเรืองสองแคว พร้อมด้วยคณะสงฆ์ตำบลสันทราย ตี้ได้ไปร่วมกั๋น ต๋อนกลับมานี่ก็ไปแวะตี้เลยวัดสันทรายหลวงมา หันเปิ้นขายกวาง ญาติโยม หันเปิ้นขายกวางต้องย่องแต้งแย่ง มีความคิดอยู่ในใจ๋ว่า เออ หื้อโชเฟอร์ลองไปถามดูว่าเปิ้นขายตั๋วเต้าใดเต้าใด กวางออกแล้ว ญาติโยม เป๋นกวางเพาะวะนะ เป๋นกวางเปิ้นเพาะออกมา เอาติดอ้อยติดหยังขาย ตั๋วนึ่งตั้งแต่ 50 บาทขึ้นไป ญาติโยม 50 บาท 100 บาท ตั๋ว 200 ตั๋วงามๆ ก็เลยซื้อกวางมาสามตั๋วนะ ใส่ ใส่แก้วพลาสติกตี้มีอย่างแก้วใหญ่นั่นนะ แต่มีฮูเปิ้นเอาอ้อยในนะ มันเกาะใน วันนี้จะเอาโลงอ้อยใหญ่ โลงอ้อยใหญ่ วันพูกกี้จะเอาตานกับต้นสลากพัด มันเปิงเน่อ แต่ก่อนนี่ ถ้าต้นใดมีกว่างนี่ ละอ่อนจังไปเลียบ เลียบ เลียบ มอง มองดูกว่าง ได้มาสามตั๋ว กว่างนี่เป๋นกว่างซ้ง กว่างซ้ง กว่างมีหลายชนิดนะ ญาติโยม กว่างกินะ กว่างกินี่เขากิงิน้อยๆ กว่างกิเนี่ย เฮาก็จะเอาไว้เป๋นกว่างตั้ง แต่ก่อนนี่เปิ้นตั้งกว่าง มีฮอน มีก๋านตั้งกว่าง มีกลอนตั้งกว่าง กลอนตั้งกว่างนั้นเปิ้นจะมีใส่กล้วยใส่อ้อย เอากว่างกิไปมัด แล้วก็เอาไปห้อยต๋ามตี๋นจายคา ห้อยต๋ามปื๊นเก๊าไม้ และกว่างตี้จะมาแอ่วเซาะกิ๋น เมื่อค่ำเมื่อคืนก็บินมา มันสาบกล้วยสาบอ้อย มาหันหมู่มันเป๋นกว่างกิ มันก็มาจับกั๋น เฮาตื่นขึ้นมาก็ไปยกกลอนกว่าง นอกจากนั้นกว่างก็กิ๋นต๋ามไม้ฮวก หนามหน่อไม้ฮวก ไม้ซาง ต๋ามเครือเขา เครือเขากว่าง เครือเขากว่าง มันจั่งไปติดเครือเขาควาย เครือกว่าง ไปเซาะกว่าง ถ้าได้กว่างเขาซ้งงามๆ ก็เอามาเลี้ยง เปิ้นเอามาจนกั๋น ญาติโยม แต่จนกั๋นเนี่ย มันจะมีกลอนกว่าง กลอนกว่าง กลอนกว่างนั้นจะมีตรงก๋างเนี่ย เปิ้นจะบล็อก บล็อกเอาไว้ แล้วก็เอาอี่ลุ่ม อี่ลุ่มกว่างแม่เนี่ยใส่ในกลอนกว่าง ถ้ากว่างปู๊ไปดมอี่ลุ่มนี่มันสู้ ญาติโยม มันสู้ แผดหลัง แผดหน้า แผดก้น มันตะเวิ้นตะแว่นได้ แล้วก็ลู่กั๋นเน่อ ลู่อี่ลุ่ม ลู่อี่ลุ่ม จนกั๋นจ๋นแป๊ชนะ ถ้ากว่างเข้าคามเนี่ย คนก็เห่อเออกั๋น แต่ก่อนสมัยเป๋นละอ่อนนี่ อู้ฟัง อู้ฟัง สมัยเป๋นเด็กเป๋นละอ่อน อันนี้จะมีกว่างกินะ กว่างกิเนี่ยเอาไว้เป๋นกว่างตั้ง กว่างซ้ง กว่างซ้ง คือตั๋วใหญ่ เขาใหญ่งาม กว่างแซม กว่างแซมนี่ก็ถัดลงมา บ่ใหญ่ตั๋วเต้าใด กว่างแซม และกว่างกิมงนี่ตั๋วใหญ่เขาสั้นนะ กว่างกิมง นี่กว่างมีหลายชนิด และกว่างอี่ลุ่มนี่ก็เป๋นกว่างตั๋วเมียตั๋วแม่เนี่ย มันกว่างปู๊มันจั่งไปไล่กั๋น สาบอี่ลุ่มบ่ได้ก็กล้าเก๋ง อันนี้ลักษณะของกว่าง แต่บ่าเดี่ยวนี้เปิ้นเพาะได้นะ ญาติโยม คนไทยนี่เก่ง เก่งนะ เพาะกว่างได้ เพาะไอ้แมงมันได้ แมงมันบ่าเดี่ยวนี้เปิ้นเพาะนะ เพาะออกมาเป๋นโพ่งนะ ญาติโยม เป๋นโพ่ง โอ้ เก่งแต๊ๆ เพาะกว่าง เพาะแมงมัน เพาะเห็ดคน เพาะเห็ดหยังต่างๆ ได้ คนไทยนี่เก่งมาก เก่งมาก ญาติโยม ต้านสาธุชน ก็ตะวานี่ไปสวดมนต์มาก็แวะซื้อกว่าง เปื้อจะเอามาปล่อยนะ เป๋นหยัง เอามาปล่อยใส่ต้นสลากพัด วันพรุ่งนี้หลวงพ่อเอาต้นสลากพัดห้าต้นตวยกั๋นนะ ห้าต้น ตานโจคชัย ตานหื้อแก่บรรพบุรุษ ญาติโหโยติกา ปี้น้องสัมพันธวงศา บางทีปี้น้องต๋ายเป๋นผีเก่าเน่าเมิน เฮาคนตังบ้านตังจองนะ ลืมกั๋น ลืมกั๋น บ่ได้กึ๊ดเถิง เฮาอยู่ตังในตังเป๋นตุ๊เจ้าพระสงฆ์นี่ มันมองทะลุปุโป่งว่า โอ้ คนนั้นก็ฮู้จัก คนนี้ก็ฮู้จัก สมัยเป๋นละเอกละอ่อน เปิ้นเกยเลี้ยงดูปูเสื่อเฮามา แป๋งหนังสติ๊กหื้อ แป๋งหยังหื้อ แต่ก่อนเฮามา ก็บ่ลืมบุญคุณในส่วนนี้ เมื่อกิ๋นมีตานงานใหญ่เกิดขึ้น ก็จะได้ตานอุทิศส่วนบุญส่วนกุศลหื้อแก่เขาเหล่านั้น ได้รับรู้และอนุโมทนา จ๋ำเพาะในเดือน 12 เพ็ง เปิ้นว่าเปิ้นปล่อยผีปล่อยเปรตจากหม้อนรกมาเยี่ยมก๋ายปี้น้องวงศ์วานอันอยู่แห่งห้องและเมืองคนเน่อ ญาติโยมเน่อ เกียมตั๋วเกียมใจ๋ วัดไหนจะตาน แตนก็ดี ตานข้าวสลากก็ดี หื้อได้ตานเดือน 12 เนี่ย ตานกั๋วข้าวขันข้าว ตานหื้อป้อหื้อแม่บรรพบุรุษของเฮา อันนี้ฝากไว้ วันนี้ได้มาปะมาปบ ก่อนจากกั๋น ก็จะได้นำธรรมะ พาฝากหื้อแก่ญาติโยมท่านสาธุชน ได้รับรู้ ได้อนุโมทนา ในกุศลเจตนาตี้เฮาได้ตั้งใจ๋ฟัง วันนี้เอาเรื่องของคนอกตัญญู คนอกตัญญูนี่คนบ่ฮู้บุญคุณนะ บ่ฮู้บุญคุณของคน อกตัญญูยกถา ว่าด้วยคนอกตัญญู นี่พระพุทธเจ้าตรัสไว้ในพระไตรปิฎก เล่มตี้ 27 หน้า 72 ขุททกนิกาย ขุททกนิกาย ฉัตตกนิบาต พระพุทธเจ้าตรัสว่า อกตัญญัสสะ โปสัสสะ นิจจัง วิวรทัสสิโน สัพพัญเจ ปะทวิง ทัชชา เนวะยัง อภิลาชะเย ถึงจะมีใครได้สมบัติในแผ่นดินทั้งหลาย ทั้งหมดแก่คนอกตัญญู ผู้มองหาแง่ร้ายแก่อยู่เป็นนิจ ก็ทำให้เขาพอใจไม่ได้เลย อันนี้คนอกตัญญูเนี่ยญาติโยม ถึงแม้ว่าเฮาจะป้อนหื้อเขา หื้อทรัพย์สมบัติพัสถาน สืบสานจากป้อจากแม่ไป จะนักหนาปาปานสักปูนใดเปียงใด ก็เขาก็มองทรัพย์สมบัติตี้เขาได้ฮับน่ะ มองในแง่ร้ายอยู่เป๋นนิจ บ่ทำหื้อเขาพอใจ๋ได้เลยนะ มันกิ๋นบ่อิ่มนะ มันบ่ฮู้จักบุญจักคุณนะ บ่ฮู้จักบุญจักคุณ กิ๋นแล้วเหมือนกับกิ๋นข้าวหายตัน บ่ทำบุญสุนตานหื้อป้อหื้อแม่หื้อญาติโหโยติกา เปิ้นว่าเป๋นคนอกตัญญู อกตัญญูนี่เปิ้นบ่คบกั๋นนะญาติโยม คนบ่ฮู้บุญคุณของคนนี่เปิ้นบ่คบกั๋น เว้นวอกให้พอวา เว้นคนพาลาให้ไกลแสนโยชน์นะ เว้นวอกหื้อปอวา เว้นคนบ่ดี คนอกตัญญูหื้อไก๋ เปิ้นว่าไม้เต๊าดีกว่าลูกเต้ามันเนรกุล ลูกเต้ามันเนรกุลเนี่ย บ่กึ๊ดกิ๋นกึ๊ดตานหาป้อหาแม่ ถึงแม้ว่าจะสืบสานทรัพย์สมบัติไปมากมายเต้าใดก็ต๋าม มันเป๋นคนสุญโญ คนเปล่า บ่กิ๋นบ่ตาน อันนี้เป๋นสิ่งสำคัญ พระพุทธเจ้าสอนหื้อเฮาฮู้จักหลักของตาน มีก็ตานปอได้ปอดี มีปานก๋างก็ตานปานก๋าง มีนักก็ตานพอปานก๋าง คนมีแล้วบ่หื้อตานเลย เลยเปิ้นว่าเป๋นโมฆะ เป๋นโมฆะบุรุษ บ่กิ๋นบ่ตาน จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยงนะ ทีนี้นักปราชญ์เปิ้นว่า ยิ่งตานยิ่งหื้อยิ่งให้ยิ่งได้มา เนี่ยญาติโยม ยิ่งตานยิ่งหื้อยิ่งได้มา อันนี้เป๋นหลักของตางพุทธศาสนา เฮาเอื้อเฟื้อเผื่อแผ่แก่บุคคลอื่น เป๋นผลสะท้อนย้อนหื้อเฮาได้ประสบความสำเร็จทุกสิ่งทุกอย่างในชีวิต ก๋านหื้อก๋านให้เนี่ยเป๋นเรื่องหน้าตี้ของเฮาทุกท่านทุกคนจะหื้อกิ๋นหื้อตาน ต๋ามตี้เฮาได้วักมาหาได้ บ่เดือดร้อนตนเองและคนอื่นนะญาติโยมนะ และตานก็จะไปเอาเปรียบกั๋น ตานแล้วก็หมายความว่าเฮาก็ตานไปเหื้อต๋ามเจตนา บ่ต้องหื้อเปิ้นไปโภชนาประกาศประชาสัมพันธ์ บางคนไปกิ๋นไปตานลักดก ลักดักฟังว่า เออ จื้อเฮาจะออกงวดใด เนี่ย ญาติโยมนะ เรียกว่าจิตเฮายังข้อง ยังห่วงห้องอะไรกับตี้เฮาได้กิ๋นได้ตานไป อย่างนี้เป๋นต้น นี่ฝากไว้ แล้วก็อนุโมทนากับลูกหลานของนายจำลอง นายจำลองนี่ก็เป๋นผู้มีจิตอาสา มาพักปฏิบัติธรรมตี้สำนักวิปัสสนาน้ำบ่อขาวานี่ก็หื้อลูกหลานได้ไห้ฮอม น้องขวัญข้าว น้องก้าวไกล น้องต้นเข็ม น้องต้นข้าว น้องต้นขิงนะ ร่วมกั๋นทำบุญ 100 บาท เป๋นค่าน้ำค่าไฟเผยแผ่สถานีธรรมะของวัดพระพุทธบาทอุดม ขออนุโมทนาสาธุมา ณ โอกาสนี้ เอาละ วันนี้รายการธรรมะประทีปส่องตางก็ได้มาปะ มาปบญาติโยมท่านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร